އައްސަލާމު ޢަލައިކުމް. ދުރާ ގާތުން މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް މި ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން. އަދި މި ޕްރޮގްރާމަކީ އަޅުގަނޑުމެން މި ދުނިޔެ މެދު، ދުނިޔޭގެ ނަޒަރު ހުއްޓިފައިވާ މައްސަލަ އަދި ފަލަސްޠީނާ އިސްރާއީލު މައްސަލައާ ގުޅިގެން އިހަވަންދޫގެ ރައްޔިތުން ފަލަސްޠީނާއެކު ތިބިކަން އަދި މި މައްސަލާގަ އިހަވަންދޫ ރައްޔިތުންގެ ޝުޢޫރުތައް ހާމަކޮށްލުމުގެ ގޮތުން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ހުށަހެޅުމަށް ބައިވެރިވާނީ އަޅުގަނޑު މުޙައްމަދު ޝަމްވީލް. އަދި އަޅުގަނޑު މަރިޔަމް ޝަހާން. އާދެ، މި ޕްރޮގްރާމް ކުރިއަށް މި ގެންދަނީ އިހަވަންދޫގާ ހުރި މުއައްސަސާތަކާ، ޖަމިއްޔާ ޖަމާއަތްތައް އަދި ހެޔޮއެދޭ އެތައް ފަރާތެއް ގުޅިގެން. އެގޮތުން އިހަވަންދޫ ރަށު ކައުންސިލް، އިހަވަންދޫ ސްކޫލް، އިހަވަންދޫ އާމިނާދިޔޯ ހެލްތް ސެންޓަރ، ހިޔާ ފައުންޑޭޝަން، ޔުނިޓީ، އިމާގު ޖަމިއްޔާ، ކްލަބް ޕޯލްސްޓާ، ޗާލީ އަދި ހެޔޮއެދޭ ފަރާތްތަކުގެ އެހީތެރިކަމާއެކުގަ. އަދި އަޅުގަނޑުމެން މިއަދު މި ދައްކަން އުޅޭ ވާހަކަތަކަކީ އަޅުގަނޑުމެން ކޮންމެހެން ވެސް ދައްކަން ޖެހޭ ވާހަކައެއް. އެއީ މުސްލިމެއް ގޮތުން އަދި އިންސާނިއްޔަތުކަން ހިތުގަ ހުރި މީހެއްގެ ހައިސިއްޔަތުން. އަދި މި ވާހަކަތަކީ މުޅި ދުނިޔޭގެ ސަމާލުކަން އެކަމަށް މިއަދު ހުއްޓި ނަމަވެސް މުޅި ދުނިޔެ ވެސް އެކަމަށް ނުފެންނަ ކަމަށް ހަދާލާގެން ލޯމަރާލާގެން ހުރި ވާހަކަތައް. އެއީ ފަލަސްޠީނަށް އިސްރާއީލުން ކުރަމުން ގެންދާ ދުއްތުރާތަކާ، ޖެއްސުންތަކާ، އިންސާނިއްޔަތު ހިލާފު އަމަލުތައް އަދި އުދުވާނީ ހަމަލަތަކުގެ ވާހަކަތައް. އާދެ، ފަލަސްޠީނާ އިސްރާއީލު ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެންނަށް އެންމެ ފުރަތަމަ އެބަ އިނގެން ޖެހޭ މި އިސްރާއީލު މީ ފަލަސްޠީނުގެ ބިމަށް ކިހިނެއް ވެރިވެގަނެގެން އުޅޭ ބައެއްތޯ؟ އިސްރާއީލުން ފަލަސްޠީނަށް ބިމަށް މިގެންދާ ހަމަލާތަކުގެ ސަބަބުތަކީ ކޮބާތޯ؟ އާދެ، ރިޕޯޓް ބައްލަވާލައްވާ. ފަލަސްޠީނަކީ މެދުތެރޭ ކަނޑާ އުރުދުން ކޯރާ ދެމެދުގަ އޮތް ބިމެއް. މިއަދު މި ބިން ވަނީ އެތައް ބަޔަކަށް ބައިކުރެވިފަ. އިސްރާއީލާ ހުޅަނގުގެ އައްސޭރިއާ ޣައްޒާ އޮތީ ފަލަސްޠީނުގެ ބިމުގަ. ހަމަ އެފަދައިން މިއަދުގެ އުރުދުންނާ ލުބުނާންނާ ސޫރިޔާގެ އިމުގެ ތެރޭގައިވެސް ގަދީމީ ފަލަސްޠީނަށް ނިސްބަތްވާ ބިންތައް އެބަހުރި. ވަކި ވެރިކަމެއްގެ ގޮތުގަ 1921 ވަނަ އަހަރު އުރުދުންގެ ރަސްކަން ޤާއިމުވުމުގެ ކުރީގަ އުރުދުން ނުވަތަ އޭރުގެ ނަމުންނަމަ އިމާރަތުލް ޝަރުޤުލް އުރުދުންނަކީވެސް ފަލަސްޠީނަށް ނިސްބަތްވާ ބިމެއްގެ ގޮތުގަ އޮތް ތަނެއް. މިހާރުގެ ފަލަސްޠީނު މީހުން ގަބޫލުކުރާ ގޮތުގަ ފަލަސްޠީނަކީ އިމާރަތުލް ޝަރުޤުލް އުރުދުން ނުވަތަ ޓްރާންސް ޖޯޑާން ނުހިމެނޭ ގޮތަށް ފަލަސްޠީނުގެ ޤައުމީ ޤަރާރުގަ ބަޔާންކުރެވިފައިވާ ފަދައިން 1920 ވަނަ އަހަރުން 1948 ވަނަ އަހަރަށް ބްރިޓިޝް މޭންޑޭޓް ފަލަސްޓެއިންގެ ގޮތުގަ އޮތް ސަރަހައްދު. އެހެން ނަމަވެސް، އާއްމު ގޮތެއްގަ މިއަދު ފަލަސްޠީނުގެ ނަމުން އިޝާރާތް ކުރެވެނީ ހުޅަނގު އައްސޭރިއާ ޣައްޒާއަށް ފަލަސްޠީނުގެ އަރަބިންގެ ވެރިކަން ހިނގާ ސަރަހައްދަށް އެކަނި. ފަލަސްޠީނުގެ ޝަހަރުތަކުގެ ތެރެއިން އެންމެ މުހިއްމު ޝަހަރަކީ ޤުދުސް. ޤުދުސް ނުވަތަ އޫރުޝަލީމަކީ ފަލަސްޠީނުގެ ހިތް. ފަލަސްޠީނާ ޤުދުސްއަށް ދުނިޔޭގެ އެތައް ބައެއްގެ ސަމާލުކަން ލިބިފައިވަނީ ޖުޣުރާފީ ގޮތުން ފަލަސްޠީނު އޮތް ސަރަހައްދުގެ ސަބަބުންނެއް ނޫން. ފަލަސްޠީނާ ޤުދުސްގެ ދިގު ތާރީޚުގަ ހިނގާފައިވާ މުހިއްމު ޙާދިސާތަކުގެ ސަބަބުން. ސަމާވީ ދީންތަކުގެ އަހުލުވެރިން ކަމުގައިވާ ޔަހޫދީންނާ ނަޞާރާއިންނާ މުސްލިމުންގެ ގާތުގަ ފަލަސްޠީނަށް އަދި ވަކިން ހާއްސަކޮށް ޤުދުސަށް ދެވިފައިވާ ގަދަރުގެ ސަބަބުން ކޮންމެ ބަޔަކުވެސް ދަނީ ޤުދުސްގެ ނުވަތަ ޔަހޫދީން ކިޔާ ގޮތަށްނަމަ ޔަރޫޝަލައިމް ނުވަތަ ޖެރޫސަލަމްގެ މިލްކުވެރިކަމަށް ދައުވާ ކުރަމުން. ޔަހޫދީ ދައުލަތް އުފެދިގެން ދިޔައިރު ޤުދުސް ދެބަޔަކަށް ބައިކުރެވުނު. އެއީ ހުޅަނގު ޤުދުސަށާ އިރުމަތީ ޤުދުސަށް. ޔަހޫދީ އިސްރާއީލްގެ ވެރިރަށެއްގެ ގޮތުގަ ފުރަތަމަ ކަނޑައަޅާފަ އޮތީ ހަމައެކަނި ހުޅަނގު ޤުދުސް ކަމުގަ ވިޔަސް، މިހާރު އިސްރާއީލުން ވަނީ އެ ޤައުމުގެ ވެރިރަށަކީ ޤުދުސް ކަމަށާ، ޤުދުސަކީ ބައިބައި ކުރެވޭނެ ތަނެއް ނޫން ކަމަށް ކަނޑައަޅާފަ. ފަލަސްޠީނު މީހުން ޤަބޫލުކުރާ ގޮތުގަ ޤުދުސްގެ ހުޅަނގު ފަޅި އިސްރާއީލްގެ ބައެއްގެ ގޮތުގަ އޮތް ކަމުގަ ވިޔަސް، އިރުމަތީ ޤުދުސް ލިބެން ޖެހޭނީ އަރަބިންނަށް. އަދި މިނިވަން އަރަބި ފަލަސްޠީނުގެ ވެރިރަށަކަށް ވާން ޖެހޭނީ ވެސް އިރުމަތީ ޤުދުސް. ޤުދުސްގެ ޤަދީމީ ޝަހަރު އޮތީ އިރުމަތީ ޤުދުސްގަ. ޤަދީމީ ޝަހަރަކީ ސަމާވީ ދީންތަކުގެ މުޤައްދަސް ތަންތަން ހުރި ޝަހަރު ކަމަށްވާތީ، ޔަހޫދީން ވެސް އިރުމަތީ ޤުދުސް ދޫކޮށްލާކަށް އެއްބަހެއް ނުވޭ. ޔަހޫދީން މާތްވެގެންވާ ޤުދުސަށް ވަނީ އަރަބިން ފަލަސްޠީނާ ޤުދުސް ބިނާކުރިތާ 3000 އަހަރު ފަހުން. ފަލަސްޠީނުގަ ހުރި މުސްލިމުންގެ އެންމެ މުޤައްދަސް ތަނަކީ ޤުދުސްގައިވާ އަލް މަސްޖިދުލް އަޤްޞާ. އެއީ މުސްލިމުންގެ ފުރަތަމަ ޤިބުލަ. އަލް މަސްޖިދުލް އަޤްޞާއަކީ މުސްލިމުންގެ ތިންވަނަ ޙަރަމްފުޅު. ތާރީޚު އޮޅުވާލުމަށްޓަކާ މިއަދު ޔަހޫދީން ބުނަނީ މަސްޖިދުލް އަޤްޞާއަކީ ކީރިތި ރަސޫލާ އަވަހާރަވެ ޚުލަފާއުއް ރާޝިދޫންގެ ޚިލާފަތު ވެސް ނިމުނު ފަހުން އުމަވީންގެ ފަސްވަނަ ޚަލީފާ ޢަބްދުލް މަލިކު ބިން މަރުވާން ބިނާކުރެއްވި މިސްކިތެއް ކަމުގަ. އެހެން ނަމަވެސް ކީރިތި ޤުރުއާނުގާ ކަނޑައެޅިގެން ބަޔާން ކުރައްވާފާވަނީ، ކީރިތި ރަސޫލާ އިސްރާގެ ދަތުރުފުޅު ކުރައްވާފާވަނީ އަލް މަސްޖިދިލް ޙަރާމިން އަލް މަސްޖިދިލް އަޤްޞާއަށް ކަމުގަ. ޚަލީފާ ޢަބްދުލް މަލިކު ބިން މަރްވާން ބިނާކުރެއްވި މިސްކިތަކީ އަލް މަސްޖިދިލް އަޤްޞާޔާ މާ ދުރުނޫން ހިސާބެއްގާ ހުރި މަސްޖިދުލް ޤުއްބަތުއް ޞަޚްރާ. މި މިސްކިތަށް މަސްޖިދުލް ޢުމަރޭ ވެސް ކިޔާ. މި މިސްކިތް ބިނާކުރެވިފާވަނީ ކީރިތި ރަސޫލާ މިޢުރާޖުގެ ދަތުރުފުޅު ފެއްޓެވި މަޤާމުފުޅު ހުރި ތަނުގަ. ފަލަސްޠީނާ ޤުދުސަކީ ޔަހޫދީންނަށް ވަޢުދު ކުރެވިފާވާ ބިމެއްކަމުގާ އެމީހުން ދެކޭތީ، ފަލަސްޠީނުގެ ބިމަށް ވެރިވެގަތުމަކީ އަބަދުވެސް ޔަހޫދީން ދެކެމުން އާ ހުވަފެނެއް. އެ ހުވަފެން ހަގީގަތަކަށް ހެދުމަށްޓަކާ އެތައް ޒަމާނެއް ވަންދެން އެމީހުން ވަނީ ޞަހްޔޫނިއްޔަތު ނުވަތަ ޒައިނިޒަމްގެ ނަމުގާ އެތައް ހަރަކާތެއް ހިންގާފަ. ޞަހްޔޫނިއްޔަތަކީ ޔަހޫދީ ދީނާ އެމީހުންގެ ސިޔާސީ އުސޫލުތަކުގެ މައްޗަށް ބިނާކޮށްގެން އުފައްދާފާވާ ފަލްސަފާއެއް. މި ފަލްސަފާޔާ ގުޅިގެން ޔަހޫދީންގެ ޢަމަލުތައް ބަހައްޓަމުން އާ ގޮތުން، ޔޫރަޕުގެ ގައުމުތަކުގާ ދިރިއުޅެމުން ގެންދިޔަ ޔަހޫދީންނާ ހެދި އުނދަގޫވެގެން ޔޫރަޕުގެ އެކި ގައުމުތަކުން ޔަހޫދީން ބޭރުކުރަން ފެށި. މި ދަނޑިވަޅުގާ އެމީހުން އަމިއްލަ ވަޒަނެއް ހޯދުމަށް ފެށި ހަރަކާތުގެ ބާނީއަކީ ހަންގޭރީގެ ރައްޔިތެއް ކަމުގާވާ ތިއޮޑޯ ހާޓްޒުލް. ޔޫރަޕުން ޔަހޫދީން ބޭރުކޮށްލުމަށް ވިސްނަމުންދިޔަ ޤައުމުތަކުގެ ވެރިންނަށް މި ހަރަކާތަކީ ވަރަށް ކަމުދާ ހަރަކާތަކަށްވި. އަދި މިއީ ޔޫރަޕުން ޔަހޫދީން ބޭރުކޮށްލުމަށް ލިބުނު ރަނުގެ ފުރުސަތެއް ކަމުގާ އެފަރާތްތަކުން ދެކުނު. ނަތީޖާއަކީ 1907ގާ އިނގިރޭސީންގެ ރިޔާސަތުގެ ދަށުގާ ޔޫރަޕުގާ ކޮންފަރެންސެއް ބޭއްވުން. އެ ކޮންފަރެންސުން ނިންމީ ޞަހްޔޫނީން އަމިއްލަ ވަޒަނެއް ހޯދުމަށް ކުރަމުންދާ ހަރަކާތްތައް ތާއީދުކުރުމުގެ ގޮތުންނާ، ޔޫރަޕުގެ ތަހުޒީބަށް އޮތް އެންމެ ބޮޑު ހުރަސް ކަމުގާވާ އިސްލާމީ ޢަރަބި ޤައުމުތަކުގެ ބިރުވެރިކަމުން ސަލާމަތްވުމަށްޓަކާ، އެ ޤައުމުތައް އަބަދުވެސް ހާސްކަންމަތީ ބޭއްވުމަށް ޢަރަބި ބައްރުގާ ޔަހޫދީންނަށް ދައުލަތެއް ޤާއިމުކޮށްދިނުމަށް. މިކަމުގާ އިސް ނަގާގެން ހަރަކާތްތެރިވީ އިނގިރޭސީން. މިގޮތުން 1917 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ ދެވަނަ ދުވަހު ޞަހްޔޫނީންނަށް ފަލަސްޠީނުގާ މިނިވަން ދައުލަތެއް އުފައްދާ ދިނުމަށް އިނގިރޭސީން ވަޢުދުވެ މަޝްހޫރު ބަލްފޯ ޑެކްލަރޭޝަން އިޢުލާން ކުރި. މި ޑެކްލަރޭޝަންގެ ނަން ނިސްބަތްކުރެވިފާވަނީ އެއިރު އިނގިރޭސި ވިލާތުގެ ޚާރިޖީ ވަޒީރަކަށް ހުންނެވި އާތާ ޖޭމްސް ބަލްފޯއަށް. އިނގިރޭސީން 1917 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 11 ވަނަ ދުވަހު ގުދުސް ހިފި. ލީގް އޮފް ނޭޝަންސްއިން 1922 ވަނަ އަހަރު ބަލްފޯ ޑެކްލަރޭޝަން ތަސްދީގުކޮށް، ޔަހޫދީންނަށް މި ސަރަހައްދުގާ އަމިއްލަ ދައުލަތެއް އުފައްދާ ދިނުމަށް އެހީތެރިވުމުގެ ގޮތުން މޭންޑޭޓް ފޯ ޕަލަސްޓައިން އިދާރީ ގޮތުން ހިންގުމުގެ ފުރިހަމަ ބާރު އިނގިރޭސިންނަށް ދިން. އިނގިރޭސިންނަށް ފަލަސްޠީނު ހިންގުމުގެ އިދާރީ ބާރު ލިބުމުން، ދުނިޔޭގެ އެތައް މިތަނުގާ ތިބި ޔަހޫދީން ފަލަސްޠީނަށް ގެނެސް އާބާދު ކުރުމުގެ މަސައްކަތް އެމީހުން ފެށި. އިނގިރޭސިން 4 މޭ 1948ގާ ޔަހޫދީންގެ އަތްމައްޗަށް ފަލަސްޠީނު ދޫކޮށްލި. މިކަމުގެ އެންމެ ފަހު ނަތީޖާއަކީ، 1948 ވަނަ އަހަރު މޭ މަހުގެ 14 ވަނަ ދުވަހު ދައުލަތެއްގެ ގޮތުގާ އިސްރާއީލު އުފެދުން. އިސްރާއީލު އުފެދިފާވަނީ ފަލަސްޠީނުގެ ޤައުމީ ޤަރާރުގާ ފަލަސްޠީނު ކަމަށް ބަޔާންކުރެވިފާވާ ބިމުގެ ހަތަރު ބައިކުޅަ ތިން ބައިގަ. އަނެއް ބައިގާ އޮތީ ޣައްޒާއާ ހުޅަނގު އައްސޭރިއާ އިރުމަތީ ޤުދުސް. އޭރު ޣައްޒާ އޮތީ މިސްރުގެ ދަށުގަ. ހުޅަނގު އައްސޭރިއާ އިރުމަތީ ޤުދުސް އޮތީ އުރުދުންގެ ދަށުގަ. ހަ ދުވަހުގެ ހަނގުރާމާގާ 1967 ވަނަ އަހަރު އިސްރާއީލުން ވަނީ ޣައްޒާޔާ ހުޅަނގު އައްސޭރިއާ އިރުމަތީ ޤުދުސް ވެސް ހިފާފަ. އިސްރާއީލުން ވަނީ 1967 ވަނަ އަހަރުން ފެށިގެން މިހާތަނަށް 20 ހާހަށްވުރެން ގިނަ ފަލަސްޠީނީ ގެދޮރު ބިމާ ހަމަކޮށްފަ. އެހެންކަމުން އިސްރާއީލަކީ ފަލަސްޠީނުގެ ބިމަށް ވެރިވެގަނެގެން އުޅޭ ޔަހޫދީ ބައިގަނޑެއް. އެމީހުންގެ ހީލަތްތެރިކަމާ އަޑި ނޭނގޭ ނުބާ ރޭވުންތަކުގެ ސަބަބުން ޔޫރަޕުން ވެސް ބޭރުކޮށްލެވުނު ބައިގަނޑެއް. ދުނިޔެއަށް މަޝްހޫރު އެޑޮލްފް ހިޓްލާ އޭނާ ހިންގި ހޯލޯކޯސްޓުގާ 6 މިލިއަނަށްވުރެން ގިނަ ޔަހޫދީން މަރާލި. އަދި އަނެއްބަޔަކު ދޫކޮށްލި. އެ ދޫކޮށްލި މީހުން ދޫކޮށްލަމުން ހިޓްލާ ބުނެފާވޭ، އަހަރެން ޔަހޫދީންގެ އެއްބަޔަކު މަރާ، އަނެއްބަޔަކު މި ދޫކޮށްލަނީ އަހަރެންގެ ފަހުން ދެން އަންނަން ތިބި މީހުންނަށް އަހަރެން އެހާ ގިނަ ޔަހޫދީން މެރީ ކީއްވެގެންކަން އެނގުމަށްޓަކައޭ. ޝަމްވީލް، އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެން ބަލާލަންޖެހޭ މި މައްސަލަ އެހާ ހައްސާސީ މައްސަލަޔަކަށް ވެގެންދާ ސަބަބުތަކަށް. ފުރަތަމަ ކަމަކަށް އަހަރެމެންނަށް ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން މުސްލިމުންނާ ދެކޮޅަށް ހިނގާ އެތައް ހަރަކާތްތަކެއް ފެނޭ. ކަޝްމީރުގެ މައްސަލަ، އުއިގޫރު ދަރިކޮޅުގެ މުސްލިމުންނަށް އަމާޒުކޮށް ހިންގޭ ހަރަކާތްތަކާ، މިޔަންމާ، ސީރިޔާ، ޔަމަން، މިސްރު، އަފްޣާނިސްތާން، އިރާގު ފަދަ ގައުމުތަކުގާވެސް މުސްލިމުންނާ ދެކޮޅަށް ހަރަކާތްތައް އެބަ ހިންގޭ. ބައެއް މައްސަލަތަކަކީ ދާޚިލީ މައްސަލަތައް. ނަމަވެސް، ފަލަސްތީނުގެ މައްސަލަ މުޅިން މިއާ ތަފާތު. އެހެންނު ޝަމްވީލް؟ އާދެ، ޝަހާމާ ތި ފާހަގަކުރި ގޮތަށް ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ތަފާތު މައްސަލަތައް އެބަ ހިނގާ. ނަމަވެސް، ފަލަސްތީނުގެ މައްސަލަ ތަފާތު ވަނީ، ފަލަސްތީނުގެ މި މައްސަލަ ހިނގާތާ މެދު ނުކެނޑި މިހާރު ކުރިއަށް ދާތާ 73 އަހަރަށް ވުރެ ގިނަ ދުވަސް ވެފައިވާތީ. ނަމަވެސް، އަޅުގަނޑުމެންނަށް ފަލަސްތީނުގަ ކަމެއް ވާކަން ވެސް މި އެނގެނީ ސޯޝަލް މީޑިއާއަކުން ވެސް، މަންސައަކުން ނުވަތަ މީޑިއާއަކުން އަޅުގަނޑުމެންނަށް އެކަމާ ގުޅޭ ޚަބަރު ލިބުމުން، ނުވަތަ ފަލަސްތީނަށް ބޮން އަޅައޭ، ނުވަތަ ފަލަސްތީނަށް ހަނގުރާމައެއް ކުރިއަށް ދެއޭ ބުނެ އަޅުގަނޑުމެންނަށް އިވޭ އަޑުތަކަކުން. ނަމަވެސް އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ ހަގީގަތަކީ މިއީ މެދު ނުކެނޑި ކުރިއަށްދާ ކަމެއްކަން. މިއީ މެދު ނުކެނޑި އިސްރާއީލުން ފަލަސްތީނަށް ކުރަމުންދާ ޖެއްސުންތަކެއް، ކުރަމުންދާ ފިނޑި އަމަލުތަކެއް. އެހެންކަމުން މިކަމާ ދެކޮޅަށް އަޅުގަނޑުމެން އަބަދުވެސް އަޑު އުފުލަން ޖެހޭ. އިސްރާއީލުގެ ޔަހޫދީންގެ އަނިޔާވެރިކަން މިހާރުން މިހާރަށް ހުއްޓާލުމަށް ގޮވާލަން. ފަލަސްތީނުގެ މައުސޫމް ރައްޔިތުން ޝަހީދުކުރަމުންދާ ދިޔުން ހަރުކަށި އިބާރާތުން ކުށްވެރިކުރަން. އަނިޔާވެރި ޔަހޫދީން ވަނީ ފަލަސްތީނުގެ އެތަކެއް އާއިލާތަކެއް ބިކަ ހާލުގަ ޖައްސާފަ. އެބައިމީހުންގެ ގެދޮރުތައް ވަނީ ސުންނާފަތިކޮށްފަ. މައުސޫމް އެތައް ކުދިންނެއް ޝަހީދުކޮށްފަ. އެތައް އާއިލާތަކެއް ދުނިޔެއިން ފޮހެލާފަ. އިސްތިޢުމާރީ ޔަހޫދީ އިސްރާއީލޭ ކިޔާ ދައުލަތުގެ އަނިޔާވެރިކަން ވަނީ ހައްދު ފަހަނައަޅާފަ. މިކަމާ ދެކޮޅަށް މުސްލިމުން މުޅި އިސްލާމީ އުއްމަތް ހަށިފޮޅާލާފަ ތެދުވަން އެބަޖެހޭ. މުއުމިނުންނަކީ އެއްހަށިގަނޑެއް ފަދަ ބައެއް. ﷲ ގެ އެއްކައުވަންތަކަން ގަބޫލުކޮށް، ތައުޙީދުގެ އަގީދާގެ މަތީ ސާބިތުވެ ތިބި ބައެއް. މުސްލިމުން މުސްލިމުން ގޮތުގަ ތެދުވަން އެބަޖެހޭ. އިސްލާމް ދީނާ މުސްލިމުންގެ އަދާވަތްތެރިން ބަލިކުރުމަށްޓަކާ ކުރެވޭ ހުރިހާ މަސައްކަތެއް ކުރަން އެބަޖެހޭ. މުސްލިމުންގެ ނުގުޑާފަދަ ވަރުގަދަ އަގީދާގެ މަތީ ސާބިތުވެ ތިބެ، ޔަހޫދީންގެ އަނިޔާވެރިކަން މި ބިންމަތިން ފޮހެލުމަށްޓަކާ ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން އެބަޖެހޭ. ފަލަސްތީނު ނިސްބަތްވާ ބިމުގެ ހަގީގީ ވެރިންނަކީ މުސްލިމުން. ޤުދުސަކީ މުސްލިމުންގެ ބިމެއް. މަސްޖިދުލް އަޤްޞާއަކީ މުސްލިމުންގެ ފުރަތަމަ ޤިބުލަ. މުސްލިމުން އަޅުވެތިކޮށް، ފަލަސްތީނުގެ ބިން ގަދަކަމުން ފޭރިގަތް ރަޙުމްކުޑަ ޒަޔަނިސްޓުން ޖެހޭނީ އެ ބިމުން ފައިބަން. އެމީހުން ބޭލުމުގެ ހިތްވަރު މުސްލިމުން ކިބާގަ ހުންނާނެ. ﷲ ނަޞްރު ދެއްވާނީ ޙައްޤަށް، ބާޠިލު ނެތިގެން ދާނެ. އަދި ބާޠިލަކީ ނެތެން ޖެހޭ އެއްޗެއް، އުވިގެން ދާން ޖެހޭ އެއްޗެއް. އިސްރާއީލު ދާނީ އުވިގެން، އެ ބިމުގަ ޤާއިމުވެ ތިބޭނީ މުސްލިމުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޅި އިސްލާމީ އުއްމަތަށް ކާމިޔާބާ ނަޞްރު ދެއްވުން، ކާފަރުންގެ މައްޗަށް މުސްލިމުންނަށް ގަދަކަން ދެއްވުން، ޚާއްޞަކޮށް އިސްރާއީލުގެ ނުލަފާ ޔަހޫދީންގެ މައްޗަށް ފަލަސްތީނުގެ ރައްޔިތުންނަށް ކާމިޔާބާ ނަޞްރު ދެއްވުން. ފަލަސްތީނުގެ ބިމުގަ މިއަދު އިސްރާއީލުގެ ނުބާ ނުލަފާ ޔަހޫދީން ދެމުން ގެންދާ އަނިޔާ ހަރުކަށި އިބާރާތުން ކުށްވެރިކުރަން. ބޮން އަޅާ މުސްލިމުން މެރިދާނެ، ނަމަވެސް ދިރިހުއްޓާ ހިތެއް މަރެއް ނުވާނެ. އަދި ބިރުދައްކައިގެން ނަމާދުކުރުމެއްވެސް ނުހުއްޓުވޭނެ. އަޅުގަނޑުމެން އެންމެން މިތިބީ ފަލަސްތީނާއެކު. إن شاء الله. اللهم انصر المسلمين في فلسطين. آمين. ފަލަސްތީނު ރައްޔިތުންނަށް ދެމުން ގެންދާ އަނިޔާ ރަށުގެ ރައްޔިތުންނާ އަދި މިހާރުގެ ސަރުކާރުން ކުށްވެރިކޮށް، އެކަމާ ހަރުކަށި ފިޔަވަޅު އަޅާ، އެކަން ހައްލު ކުރެވޭތޯ މަސައްކަތް ކުރުން. އަޅުގަނޑުމެން މިއަދު މުސްލިމުން ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ ކަމެއް މި އިޒްރޭލުގެ މައްސަލަޔަކީ. އިޒްރޭލުގެ ޒައިނިސްޓުން އަޅުގަނޑުމެންގެ ފަލަސްޠީނުގެ ކުޑަކުދިންތައް މަރަމުން އެ ގެންދަނީ. އިމާރާތްތައް ފުނޑުފުނޑު ކުރަމުން އެ ގެންދަނީ. އަޅުގަނޑުމެން އެ މަންޒަރު ބަލަން ތިބުމަކީ ކޮށްގެން ވާނެ ކަމެއް ނޫން. އަޅުގަނޑުމެން އޭގަ އަމަލީ ގޮތުން ބައިވެރިވާން އެބަޖެހޭ. އަޅުގަނޑު މި ދަންނަވަނީ އެ ބިމަށް ގޮސް އަޅުގަނޑުމެން އެކަމުގަ ހަރަކާތްތެރިވާ ވާހަކައެއް ނޫން. އަމަލީ ގޮތުން އަޅުގަނޑުމެންނަށް ބައިވެރިވެވުނީ އެކުދިންނަށް ހަމްދަރްދީވުމުގެ ގޮތުން ނުވަތަ ފަލަސްޠީނުގަ ތިބި ނިކަމެތި ފަގީރުންނަށް އެހީވުމުގެ ގޮތުން އަޅުގަނޑުމެންގެ އެހީގެ އަތެއް ދިއްކޮށްލީމަވެސް އަޅުގަނޑުމެންނަށް އަމަލީ ގޮތުން ބައިވެރިވެވުނީ. އަޅުގަނޑުމެން މިއަދު އެބަ ޖެހޭ ޒައިނިސްޓުން ބަލިކުރުމަށްޓަކާ ކުރެން ހުރި ހުރިހާ މަސައްކަތެއް ކުރަން ނުކުންނަން. އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެން ގޭގޭގަ ފަލަސްޠީނުގެ ދިދަ ހިއްލާލާފަ ބަހައްޓަން. އަޅުގަނޑުމެން އޭރުން އަޅުގަނޑުމެން ފަލަސްޠީނަށް ތާއީދުކުރާކަން ހާމަވެގެންދާނެ. ހުސްއެކަނި އަޅުގަނޑުމެން ނުކުމެ ފަލަސްޠީނަށް އިޒްރޭލުގެ މީހުން ދެމުން ގެންދާ އަނިޔާ ކުށްވެރިކުރަމޭ ބުނުމަކުން ފުދޭކަށް ނެތް. އަޅުގަނޑުމެން މިއަދު އެބަ ޖެހޭ ޖާނާ މާލުން ޚަރަދު ކުރަން މިކަމުގަ. އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ މާތް މަސްޖިދުލް އަގްޞާ ސަލާމަތްކުރުމަށްޓަކާ، މުސްލިމުންގެ އަތްދަށުގަ އަބަދުވެސް ދާއިމަށް ބެހެއްޓުމަށްޓަކާ ކުރެން ހުރި ހުރިހާ މަސައްކަތެއް ކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ ފަލަސްޠީނު އަޅުގަނޑުމެން މުސްލިމުންގެ އަތްދަށުގަ އަބަދުގެ އަބަދަށް ލަހައްޓަވާ ދެއްވުން. މިއީ އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ވެސް ޝުޢޫރުތައް ހުންނާނެ ގޮތް. އާދެ، ފަލަސްޠީނުގެ ލޮބުވެތި ރައްޔިތުންނަށް އިސްރާއީލުން ހިންގާ ލާއިންސާނީ ޢަމަލުތައް ކުށްވެރި ކުރަނީ ހަމައެކަނި މުސްލިމު ގައުމުތަކަކުން ނޫން. އިންސާނިއްޔަތަށް ލޯބިކުރާ އެތައް ގައުމުތަކަކުން މިކަން ކުށްވެރިކުރޭ. އެތައް ޖަމިއްޔާތަކަކުން މިކަން ކުށްވެރިކުރޭ. އެތައް ބަޔަކު މިކަން ކުށްވެރިކުރޭ. އަޅުގަނޑުމެން ދިވެހިން މިކަން ކުށްވެރިކުރަން. ކުރިޔާ ޚިލާފަށް ޔޫރަޕްގެ ގިނަ ގައުމުތަކެއްގެ ބަސްމަގުވެސް ބަދަލުވެގެން ދާކަމީ އަދުގެ ހަގީގަތް. ޔޫރަޕިއަން ޔޫނިއަންގަ ހިމެނޭ ބައެއް ގައުމުތައް ކަމަށްވާ ސްވީޑަންއާ އަޔާލެންޑް ފަދަ ގައުމުތަކުން ފަލަސްޠީނަކީ ސްޓޭޓެއް ކަމަށް ގަބޫލުކުރޭ. އެގޮތުން ޔޫރަޕްގެ އަށް ގައުމަކުން އަދި އަލިފް ދާލުގަ ހިމެނޭ ދުނިޔޭގެ 138 ގައުމަކުން ހާރިޖީ ގޮތުން ވެސް ފަލަސްޠީނު ގަބޫލުކުރޭ. ނަމަވެސް، ޔަހޫދީ ދައުލަތް އިސްރާއީލްގެ އަމަލުތަކާ އެއްކޮޅަށް ތިބޭ އިންސާނީ ހައްގުގެ ނަމުގަ ކަނު ވާހަކަތައް ދައްކާ މަދު ގައުމުތަކުން މި ނުބާ އަމަލުތައް ހިންގުމަށް އިސްރާއީލަށް ވާގިވެރިވޭ. އޭގެ ތެރޭގަ އެމެރިކާ އަދި ނެދަލެންޑްސް ފަދަ ގައުމުތައް ފާހަގަކޮށްލަން ޖެހޭ. އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭން ވެސް މި ރަށުން ވެސް ޚުދު އަޅުގަނޑު ވެސް ފަލަސްޠީނަށް އިސްރާއީލް ދޭ ހީލަތްތެރި ނުބާ އުދުވާނީ ހަމަލާތައް ކުށްވެރިކުރަން. ފަލަސްޠީނުގެ ރައްޔިތުން މުސްލިމުންނަށް ވީތީ، އިޒްރޭލުގެ އަނިޔާވެރި ޒަޔަނިސްޓުން އެދޭ އަނިޔާތައް ނިމުމަކަށް އައިސް، ފަލަސްޠީނުގެ ރައްޔިތުންގެ އަމިއްލަ ދީނުގަ މިނިވަންކަމާއެކު އުޅުމުގެ މިނިވަންކަން އެ ފަލަސްޠީނު ރައްޔިތުންނަށް ލިބެން ޖެހޭނެ. އަޅުގަނޑު އެންމެ އުފާވަނީ މިއަދު ދުނިޔޭގެ ގިނަ ގައުމުތަކުންނާ ޖަމިއްޔާތަކުން އިޒްރޭލު ހިންގާ ލާއިންސާނީ އަނިޔާތައް އަޅުގަނޑުމެންނެކޭ އެއްފަދައިން ކުށްވެރިކޮށް، ފަލަސްޠީނުގެ ރައްޔިތުންނަށް މިނިވަންކަމާއެކު އުޅެވޭނެ ކަމަށް ވަކާލާތު ކުރަމުން މިއަދު އެދާ ދިޔުން. މުޅި ދުނިޔެ އަދި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިގޮތަށް ބުނެލާ ބަހަކުން އަދި ނެރޭ ބަޔާނަކުން ހަގީގަތުގަ މިއަދު ފުއްދާލާގެން ތިބެވޭކަށް ނެތް. މި ހަނގުރާމަޔަކީ އިޒްރޭލު ފަލަސްޠީނުގެ ރައްޔިތުންނަށް ކުރަމުންދާ އަނިޔާތަކަކީ މީ އެންމެ ދުވަހެއް ދެދުވަހެއްވީ އަނިޔާތަކެއް ނޫން. 1948 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހަމަޔަށްވެސް އަޅުގަނޑުމެން ހަނދާނެއް ނުވޭ އެކި ދުވަސްވަރު އެކި މިންވަރަށް އެކި ގޮތްގޮތަށް އިޒްރޭލުގެ އަނިޔާވެރިކަން ތަހައްމަލް ކުރަން ފަލަސްޠީނުގެ ރައްޔިތުންނަށް ނުޖެހޭ ދުވަސްތަކެއް. އަޅުގަނޑުމެން މިގޮތަށް ފަލަސްޠީނުގެ ރައްޔިތުންނާ ދެކޮޅަށް އިޒްރޭލް މި ހިންގާ ލާއިންސާނީ އަނިޔާތަކާ ދެކޮޅަށް ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން އަޑު އުފުލަމުން ދާ އިރުގަ އަޅުގަނޑު ހަމަ ވަރަށް އުފާކުރަން. އިހަވަންދޫގެ ރައްޔިތުންގެ ތެރެއިން ވެސް ގިނަ ބަޔަކު އިސްނަގާގެން މިވަރުގެ ބޮޑު އިވެންޓެއް ހަމަ ކުރިއަށް ގެންދާތީ. އަޅުގަނޑުގެ އުއްމީދަކީ ހަމަ ތިބޭފުޅުން ތިގެންދާ އިވެންޓުގެ ސަބަބުން ވެސް މި އިޒްރޭލުން އެކުރާ އަނިޔާތަކާ ދެކޮޅަށް އަޅުގަނޑުމެން މި އިހަވަންދޫގެ ރައްޔިތުން ވެސް ސާބިތުކަންމަތީގަ ބަސް ބުނުމުގަ ދެމި އެބަ ތިބި ކަން ދިވެހިރާއްޖޭގެ އެހެން ރަށްރަށުގެ ރައްޔިތުންނަށް ވެސް އެނގި، މީގެ ނަމޫނާ ނަގާ ހަމަ އެ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މިއަދުގެ ހާލަތާ ގުޅޭ ގޮތަށް މި ހަރަކާތްތައް ފެނިގެން ދިޔުން. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން މިއަދު މި ހިންގާ ހަރަކާތްތަކުގެ ސަބަބުން ފަލަސްޠީނުގެ މުސްލިމުން މިނިވަންކަމަށްޓަކާ އެ ކުރާ މަސައްކަތަށް ހިތްވަރު ލިބިގެން ދިޔުން. އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑަށް ޔަގީން މިދިޔަ މާޒީއަށް ބަލާއިރުވެސް އަޅުގަނޑުމެން އެބަ އެނގޭ ފަލަސްޠީނުގެ ރައްޔިތުން އެބައިމީހުންގެ އަމިއްލަ ވަޠަނުގަ އަމިއްލަ މިނިވަންކަމަށްޓަކާ އެ ކުރާ މަސައްކަތްތަކަށް ވަރުބަލިކަމެއް ނާސް ހަމަ ކުރިއަށް އެބަ ދާކަން މިދިޔަ މި ދިގު މާޒީގަ. އަޅުގަނޑަށް ޔަގީން އިރާދަ ކުރެއްވިޔާ ކުރިއަށް އޮތްތަނުގަވެސް ފަލަސްޠީނުގެ ރައްޔިތުން އެ ކުރާ ހިތްވަރަށް ކުޑަވެސް ވަރުބަލިކަމެއް ނާންނާނެ. އެކަމުގެ އެންމެ ބޮޑު އެއް ދަލީލަކީ އެ ކުރާ މަސައްކަތްތައް މުޅި ދުނިޔެ ބަލާގަންނަ ބަލާގަތުން. މުޅި ދުނިޔެއިން ވެސް ފަލަސްޠީނުގެ ރައްޔިތުންނާ ދެކޮޅަށް އިޒްރޭލުން އެ ހިންގާ ލާއިންސާނީ ކަންކަން ކުށްވެރިކޮށް، ފަލަސްޠީނުގެ ރައްޔިތުންނާ އެއްކޮށް މިއަދު ދުނިޔޭގެ ބޮޑެތި ސިޔާސީ ލީޑަރުންނާ އެންމެ އާދައިގެ ރައްޔިތުންނާ ހަމަޔަށް ވެސް ބަލާލާއިރުގަ ފަލަސްޠީނުގެ ރައްޔިތުންނާ އެއްކޮށް ދެމި ތިބިކަން އެދަނީ އަމަލާ ބަހުން ދައްކަމުން. ސޯޝަލް މީޑިއާގަ ވެސް ރަސްމީ ހަބަރުތަކުގަ ވެސް އެ ވާހަކަތައް އެދަނީ ބުނެދެމުން. އަޅުގަނޑު އެދޭ އެދުމަކީ، އަޅުގަނޑުގެ އުއްމީދަކީ، ފަލަސްޠީނުގެ މުސްލިމު ރައްޔިތުންނަށް ކާމިޔާބު އަދި ނަޞްރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން މިންވަރުކޮށްދެއްވުން. ފަލަސްޠީނުގެ މުސްލިމު އަޚުންނާ އުޚުތުންނާ ދެކޮޅަށް އިޒްރޭލުގެ ސިފައިން ހިންގަމުންގެންދާ ލާއިންސާނީ އުދުވާން އަޅުގަނޑު ކުށްވެރިކުރަން. ފަލަސްޠީނުގެ މިނިވަންކަމަށްޓަކާ ފަލަސްޠީނުގެ މުޖާހިދުން ކުރަމުންގެންދާ މަސައްކަތަށް އަޅުގަނޑު ފުރިހަމަ ތާއީދުކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ ފަލަސްޠީނުގެ މުޖާހިދުން ކުރަމުންގެންދާ ޖިހާދަށް ކުރިއެރުމާ ކާމިޔާބާ ނަޞްރު މިންވަރު ކުރެއްވުން. އަދި އެކަމަށްޓަކާ ތިޔަ ހުރިހާ ބޭފުޅުން ދުޢާ ކޮށްދެއްވާ. އަޅުގަނޑު މިހުރީ ފަލަސްޠީނުގެ މުސްލިމުންނާމެދު އިޒްރޭލުގެ ޖައްބާރު ޔަހޫދީން ހިންގަމުންދާ ލާއިންސާނީ އަނިޔާވެރި އަމަލާ ދެކޮޅަށް. މާތް ﷲ މުސްލިމުންނަށް ނަޞްރާ ކާމިޔާބު މިންވަރު ކުރައްވާށި. އާމީން. އާދެ، މިއަދު އިހަވަންދޫގެ ރައްޔިތުން ޣައްޒާގެ އެންމެހާ ރައްޔިތުންނާއެކު ތިބިކަން ހާމަކުރުމަށް ކުރިއަށް މިގެންދާ ޕްރޮގްރާމްގަ އަޅުގަނޑުގެ ޝުޢޫރު ވެސް ފާޅުކޮށްލާނަން. އެގޮތުން އަޅުގަނޑު ވެސް ފާހަގަކުރެވޭ ގޮތުގަ އަޅުގަނޑުމެން ހަނދާނެއް ނުވޭ ޣައްޒާގެ ރައްޔިތުންނަށް މިހާރު އިޒްރޭލުން އެދެމުންދާ ހަމަލާތައް ނުދޭ ޒަމާނެއް. ފަލަސްތީނުގެ ވެސް ވޭތުވެދިޔަ 70 އަހަރު ދުވަހުގެ ތެރޭގަ ހެދިބޮޑުވި ހުރިހާ ރައްޔިތުން ވެސް މި އިޒްރާއީލުގެ މި އަނިޔާވެރިކަން ތަހައްމަލް ނުކޮށެއް ނޯންނާނެ. އެހެންވީމަ، ޣައްޒާގެ ލޮބުވެތި ރައްޔިތުންނަކީ ވަރަށް ދުވަސް ވަންދެން ވަރަށް ބޮޑު ހާލުގަ އުޅެމުންދާ ބަޔަކަށް ވާތީވެ، މި މުސްލިމު މުޅި އުއްމަތް މިހާރު މިތިބީ ޣައްޒާގެ ރައްޔިތުންނާ އެއްކޮށް. އަޅުގަނޑުގެ ދުޢާއަކީ ޣައްޒާގެ ރައްޔިތުންނާ އިޒްރޭލުގެ ޒައިނިސްޓުން އެ ދެމުންދާ ހަމަލާތައް ވީހާވެސް އަވަހަކަށް ނިމިގޮސް، ޣައްޒާއަށް މިނިވަންކަން މިންވަރު ކުރެއްވުން. އާދެ، 1948 ވަނަ އަހަރު ޔަހޫދީ ދައުލަތް އުފެއްދުމަށްފަހު، ތަފާތު އެކި ފަހަރު މަތިން ފަލަސްތީނުގަ ޔަހޫދީން އެކިއެކި ގަތުލު އާންމުތަކާ، ފަލަސްތީނުގެ އަހުލުވެރިން ގެދޮރުން ނެރުމުގެ އަމަލުތައް ހިންގާފައިވޭ. 1967 ވަނަ އަހަރު ކުރިއަށްދިޔަ އަރަބި އިސްރާއީލް ހަނގުރާމާގަ ފަލަސްތީނުގެ ބިންތަކަށް ޔަހޫދީން އިތުރަށް ވެރިވެގަނެ، 1948 ވަނަ އަހަރުގަ އަލިފްދާލުން ކުރަހާފައިވާ ޗާޓަށް އެމީހުން ބަދަލު ގެނެސް، ފަލަސްތީނުގެ ބޮޑުބައެއް ހިފާފައިވޭ. އެގޮތުން ފަލަސްތީނުގެ އެތައް ރައްޔިތުންތަކެއް އެމީހުން ގެދޮރުން ނެރެލާފައިވޭ. އަދި މި ހަނގުރާމާގެ ތެރެއިން އިރުމަތީ ގުދުސް މައްޗަށް އެމީހުން ވެރިވެގަތް. އާދެ، އިސްރާއީލުން އަބަދުވެސް ގެންގުޅެމުންދަނީ ހަންފެތުރުމުގެ ސިޔާސަތުތަކެއް. އެގޮތުން ފަލަސްތީނުގެ ތެރޭގަ ހިމެނޭ ފަލަސްތީނުގެ ބިންތަކުގަ ޔަހޫދީންގެ ބައިގަނޑުތައް ގެނެސް އެކި ފަހަރު މަތިން ދަނީ ވަޒަންވެރި ކުރުވަމުން. މިއީ ސީދާ އަލިފްދާލުގެ ޗާޓާގެ ތެރެއިން ވެސް މުޅިން މަނާ ކަމެއް. އެހެން ނަމަވެސް، ހިތާމަޔަކީ އެކަން ހުއްޓުވާނެ ގައުމެއް، އެކަމާ ދެކޮޅަށް ބަހެއް ބުނާނެ ގައުމެއް ނެތްކަން. މިގޮތަށް އިސްރާއީލްގެ ޔަހޫދީ އަވަށްތައް މުސްލިމުންގެ ތެރެއަށް ވައްދާ، އެމީހުންގެ އަވަށްތައް ހަލަބޮލިކޮށް، އެ ހިންގާ ނުބާ އަމަލުތަކަށް ހިމާޔަތްދިނުމަށް އަބަދުވެސް އިސްރާއީލްގެ ސިފައިން އެމީހުންނާއެކުގަ ތިބޭ. މިގޮތަށް ހަލަބޮލިކޮށް، ލޭއޮހޮރުވުންތައް ހިންގާ، އެ ބިމެއް އެމީހުންގެ ބާރުގެ ދަށަށް ގެނެސް، ކޮންޓްރޯލް ކުރުން އެއީ އިސްރާއީލުން ގެންގުޅެމުންދާ ހުދު މުހުތާރު ގޮތްގަނޑު. ފަލަސްތީނަކީ އަރަބިންގެ ރަށެއް. އެ ރަށުގަ އަރަބިންގެ ގަބީލާތައް ވަޒަންވެރިވެފައިވަނީ މީގެ 2500 އަހަރު ކުރިން. ފަލަސްތީނަކީ ތާރީހުގެ ތެރެއިން އެއްވެސް ދުވަސްވަރެއްގަ ޔަހޫދީންގެ ތަނެއް ނޫން. އެބައިމީހުންގެ ތެރެއަށް ޔަހޫދީން ވަޒަންވެރިވެ ގަދަކަމުން ފޭރިގަނެގެން އަތުލައިގެން މިއަދު އެތިބޭ ތިބުމަކީ އަޅުގަނޑުމެން އެއްވެސް މުސްލިމަކު ގަބޫލުކުރަންޖެހޭ ކަމެއް ވެސް ނޫން. ސަލާމާއި ޞަލަވާތް ލެއްވި މުޙައްމަދު ނަބިއްޔާގެ ބަސްފުޅުގައިވޭ، އަޅުގަނޑުމެން އަޅުކަން ކުރުމަށްޓަކާ ފޮށިތައްމަތި ބަނދެގެން ދިއުމަށް އޮތީ ތިން މިސްކިތެއް. އެއީ މަސްޖިދުލް ޙަރާމް، މަސްޖިދުލް އަޤްޞާ އަދި ތިމަން ކަލޭފާނު މިސްކިތް. މުސްލިމުގެ ހިތްތަކުގަ އެފަދަ ގަދަރެއް ދެވިފައިވާ މިސްކިތް މިދަނީ މިއަދު ޔަހޫދީންގެ ފާތިލަތަކުން ނަޖިސް ކުރަމުން. ހަގީގަތަކީ މިއަދު ޔަހޫދީން އެއަރަނީ މުސްލިމުންގެ ބޮލަށް. އާދެ، މިކަން ހުއްޓުވުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ މުސްލިމުންގެ މައްޗަށް ވާޖިބެއް. އަލް މަސްޖިދުލް އަޤްޞާއަކީ މުސްލިމުންގެ ތަނެއް، މުސްލިމުންގެ ހައްގެއް. އެ ހައްގު ލިބިގަތުމަށްޓަކާ މިއަދު ޖިހާދު ކުރަމުންއެދާ އެންމެހާ މުސްލިމުންނަށް އަޅުގަނޑުމެން ދުޢާ ކުރުންމަތީގަ ދެމިތިބުމަކީ ނުވަތަ އެ ނަމޫނާ ދެއްކުމަކީ އަޅުގަނޑުމެން މިއަދު ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑުގެ ދުޢާއަކީ ފަލަސްތީނުގެ މުޖާހިދުން އެކުރާ މަސައްކަތުގަ ނަޞްރާ ކާމިޔާބު މިންވަރު ކޮށްދެއްވުން. އަޅުގަނޑުމެންގެ ބިން ސަލާމަތްކޮށްދެއްވުން. ތާރީހީ ގޮތުން ބަލާއިރުގަ ފަލަސްތީނަކީ އެއީ އިސްރާއީލުގެ މީހުންގެ ނުވަތަ ޔަހޫދީންގެ ބިމެއް ނޫން. އެބައިމީހުންގެ ކާބަފައިންގެ ވެސް ބިމެއް ނޫން. އެކަން އޮޅުވައެއް ނުލެވޭނެ. އޭގެ ހަގީގަތެއް އެހެރީ ފެންނަން. އަޅުގަނޑު މިހުރީ ފަލަސްތީނާ އެކުގަ. ފްރީ ފަލަސްތީން. ފަލަސްތީނުގެ ބިމަކީ އެއީ މުސްލިމުންގެ ވަރަށް މުގައްދަސް ބިމެކޭ. ފަލަސްތީނުގައިވާ މަސްޖިދުލް އަޤްޞާއަކީ އެއީ މުސްލިމުންގެ ފުރަތަމަ ގިބުލައެއް. އެއީ އަހަރުމެން މުސްލިމުންނަށް ވަރަށް މުހިއްމު ބިމެއްކަމަށް ވާހިނދު އަދި އެ ބިމުގަ ދިރިއުޅެމުންދާ އެންމެހާ މުސްލިމުންނަށް ފަލަސްތީނުގެ އަހުލުވެރިންނަށް ޔަހޫދީން އެ ހިންގަމުންދާ ޖަރީމާތައް ވަގުތުން ވަގުތުން ހުއްޓާލުމަށް އަޅުގަނޑު ގޮވާލަމޭ. އިޒްރޭލްގެ ޔަހޫދީން ފަލަސްތީނުގެ ރައްޔިތުންނަށް މި ދެމުންދާ އަނިޔާތަކަކީ އަޅުގަނޑުމެންނަށް ބަލާގަނެވޭނެ ކަންތައްތަކެއް ނޫން. އެ ރައްޔިތުން އެ އުޅެމުންދާ ހާލަކީ އަޅުގަނޑުމެންނަށް ކެތްކުރެވޭނެ ހާލެއް ނޫން. އެހެންވުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މިއަދު ކޮށްދެވޭނެ ހަމައެކަނި ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ކުރުން. އިސްލާމުންގެ ހަތިޔާރަކީ ދުޢާ. އިޒްރޭލުގެ ޔަހޫދީން ވެރިވެފައިވާ ބިމަކީ ހަމަޔަގީނުންވެސް މުސްލިމުންގެ ބިމެއް، ފަލަސްތީނު ރައްޔިތުންގެ ބިމެއް. އެ އަޅުގަނޑުމެންނަށް އެނގޭ ކަމެއް ހަމަޔަގީނުންވެސް. އެހެންވީމަ، އެކަމުން މިންޖުވުމަށްޓަކާ އިސްލާމީ ގައުމުތަކުން މިކުރާ މަސައްކަތްތަކަށް ހަމަ ދިވެހި ގައުމުން ވެސް މިއަދު މިވަނީ އިޖާބަ ދީފަ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ހަމަ ވަރަށް ބޮޑަށް އެކަން ހަމަ ފާހަގަކޮށްލަން. ފަލަސްތީނުގެ ނިކަމެތި ރައްޔިތުންނާއެކު އަޅުގަނޑުމެން މިތިބީ ތައްޔާރަށް. އަޅުގަނޑުމެން އިހަވަންދޫގެ ލޮބުވެތި ރައްޔިތުން އަދި އަޅުގަނޑުމެން އިމަގު ޖަމިއްޔާގެ އެންމެހާ ބޭފުޅުން މިތިބީ ފަލަސްތީނުގެ ނިކަމެތި ރައްޔިތުންނާ އެކީގަ. މިއަދު އެ ފަރާތްތަކުން ކުރަމުން އެދަނީ ވަރަށް މަތިވެރި ޖިހާދެއް. އެ ޖިހާދުގަ އަޅުގަނޑުމެންނަށް މިއަދު ބައިވެރިވެވެން އޮތީ މިފަދަ ގޮތަކަށް. އަޅުގަނޑުމެން އިހަވަންދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އެންމެހާ މެމްބަރުން މި ތިބީއަކީ ހިތާ ރޫހުން ފަލަސްތީނުގެ މުސްލިމުންނަށް އިޒްރޭލުގެ ޖައްބާރު ޔަހޫދީން ދެމުން ގެންދާ އަނިޔާތަކާ ދެކޮޅަށް. އަޅުގަނޑުމެންގެ ދުޢާއަކީ ފަލަސްތީނަށް ނަޞްރާ ކާމިޔާބު މިންވަރުކޮށްދެއްވުން. We love Palestine. 1948 ވަނަ އަހަރުން ފެށިގެން އަޅުގަނޑުމެން މުސްލިމުންގެ މާތް އެ މުޤައްދަސް ބިން ކަމުގައިވާ ފަލަސްތީނުގެ ބިމަށް ޔަހޫދީ ނުބާ އިސްރާއީލުން ވެރިވެގަނެ، އެ ހިންގަމުންދާ ލާއިންސާނީ އަމަލުތައް އަޅުގަނޑު ހަރުކަށި އިބާރާތުން ކުށްވެރިކުރަން. ހާއްސަކޮށް، ކޮންމެ އަހަރެއްގެވެސް ރަމަޟާން މަހުގެ ފަހުދިހައާ ދިމާކޮށް، ލާއިންސާނީ ހަމަލާތައް އަބަދުވެސް ދަނީ ވަރުގަދަ ކުރަމުން. މި ވަގުތަކީ ފަލަސްތީނުގެ އަޚުންނާއި އުޚްތުންގެ ހިމާޔަތުގަ އަޅުގަނޑުމެން ތެދުވަންނަންވީ ވަގުތު. އަޅުގަނޑުމެންގެ ޝުޢޫރުތައް ފާޅުކުރަންވީ ވަގުތު. އަޅުގަނޑުމެންގެ ދެއަތް އުފުލާ ﷲ ގެ ޙަޟްރަތަށް ދުޢާ ދަންނަވަންވީ ވަގުތު. އެ ބިން ﷲ ވަޢުދުވެވޮޑިގެންފައިވާ ގޮތަށް އަޅުގަނޑުމެންނަށް ކާމިޔާބުކަމާއެކު ފަތަޙަ ކުރެން އަވަސް ކުރުން އެދި ދުޢާ ކުރަންވީ ވަގުތު. ކޮންމެ ދުވަހެއްގައިވެސް ތުއްތު ތުއްތު އެތައް ކުދިންގެ ފުރާނައާއި، އެ ތުއްތު ތުއްތު ކުދިންގެ ލޮބުވެތި މައިންބަފައިން ޝަހީދުވެގެން އެ ދަނީ އެ ލާއިންސާނީ ޔަހޫދީންގެ ނިރުބަވެރި އެތައް ހަމަލާތަކަކުން. އަޅުގަނޑު އެދެނީ އިހަވަންދޫ ރައްޔިތެއްގެ ހައިސިއްޔަތުން މި ކުޑަކުޑަ ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުން ވެސް އެ އަޚުންނާ އުޚްތުންނަށްޓަކާ ތިބޭފުޅުން ދެއަތް އުފުއްލައްވާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ދަންނަވާ. އަޅުގަނޑުމެން އެ އަޚުންނާ އެ އުޚްތުންނާ ދުރުގަ ތިއްބެވިޔަސް އަޅުގަނޑުމެންނަށް އެންމެ ކުޑަމިނުން ކުރެވުނު ކަމެއް މިއަދު ކުރަންޖެހޭ. އާދެ، ފަލަސްތީނުގެ ބިމަކީ މާތް ބިމެއް. އަދި އެ ބިމަކީ މުސްލިމުންނަށް ވަރަށް މުހިއްމު ބިމެއް. އިސްލާމް ދީނާ ގުޅުންހުރި އެތައް ހާދިސާތަކެއް އެ ބިމުގަ ހިނގާފައިވޭ. ފަލަސްތީނަކީ އެތައް ރަސޫލުންނަކާ އެތައް ނަބިއްޔުންނެއް ނިސްބަތްވާ ބިން. ﷲ ގެ ޚަލީލް އިބްރާހީމްގެފާނާ، އިސްޙާޤް، ޔަޢުޤޫބް، ދާވޫދު، ސުލައިމާން، ޒަކަރިއްޔާ، ޔަޙްޔާގެފާނު އަދި ޢީސާގެފާނު ނިސްބަތްވެވަޑައިގަންނަވާ ބިން. ފަލަސްތީނުގެ ބިމަކީ މާތް ބިމެއް. ކީރިތި ޤުރުއާނުގަ އެތައް ފަހަރަކު އެ ބިމަކީ މުޤައްދަސް ބިމެއް ކަމަށާ، ބަރަކާތް ލެއްވިގެންވާ ބިމެއް ގޮތުގަ ބަޔާންވެފައިވޭ. މުސްލިމުންގެ ފުރަތަމަ ޤިބުލަ ކަމުގައިވާ އަލް މަސްޖިދުލް އަޤްޞާ ވެސް ހުންނަނީ އެ ބިމުގަ. އެއީ ދުނިޔޭގެ ބިންމަތީގަ ދެވަނައަށް ބިނާކުރެވުނު މިސްކިތް. އެ މިސްކިތަކީ ތިންވަނައަށް އެންމެ މާތް މިސްކިތް. ކީރިތި މާތް ނަބިއްޔާ އިސްރާ މިޢުރާޖުގެ ދަތުރުފުޅުގަ މިޢުރާޖުގެ ދަތުރުފުޅު ފެއްޓެވީ އެ ބިމުގަ. އެހެންކަމުން އެ ބިމުގެ ހިމާޔަތުގަ މުސްލިމުން އަބަދުވެސް ތެދުވާނެ، ތެދުވަން ޖެހޭ. އާދެ، އިސްރާއީލުން ހިންގަމުން ގެންދާ ޢުދުވާންތަކުގަ އެކި ވަރުގެ ގެއްލުންތައް ފަލަސްތީނަށް ދީފައިވޭ. އެނގިލައްވާނެ ފަދައިން، ފަލަސްތީނަކީ އިސްރާއީލާ ކުރިމަތިލެވޭނެ ފަދަ ގައުމެއް ނޫން. ހަތިޔާރުގެ ގޮތުންނާ ފައިސާގެ ގޮތުން ބެލިޔަސް، އަދި ބާރުގެ ގޮތުން ވިޔަސް. އެހެން ނަމަވެސް، ޔަހޫދީ އިސްރާއީލަށް ފަލަސްތީނުގެ ހިތްވަރުގަދަ މުޖާހިދުން ބަލިކުރެވިފައެއް ނުވޭ. އެމީހުން އެ ބިން ހިމާޔަތްކުރުމަށް އެތައް މަސައްކަތްތަކެއް އެދަނީ ކުރަމުން. ޖާނާ މާލާ ފުރާނައިން އެދަނީ ގުރުބާންވަމުން. އާދެ، ފަލަސްތީނުގެ ރައްޔިތުންނަށް ދެމުންގެންދާ ލާއިންސާނީ އަމަލުތަކާ އަދި ހިންގަމުންދާ ޖަރީމާތައް އަޅުގަނޑާ އިހަވަންދޫ ރައްޔިތުންގެ ނަމުގަ ހަރުކަށި އިބާރާތުން ކުށްވެރިކުރަން. އާދެ، ފަލަސްތީނުގެ ކުށެއް ނެތް އެތައް ރައްޔިތުންތަކެއް ޝަހީދުކުރަމުން ދާއިރު، އަދި މިސްކިތްތަކާ، ސްކޫލްތަކާ، ހޮސްޕިޓަލްތަކާ، އަދި އާންމު ގެތައް ފުނޑުކޮށް ނެތިކޮށްލަމުން ދާއިރު، މިއީ އަޅުގަނޑުމެންނަށް ކެތްކުރެވޭނެ މަންޒަރެއް ނޫން. އަޅުގަނޑުމެން މިތިބީ ފަލަސްތީނުގެ ރައްޔިތުންނާއެކު، އަދި އިހަވަންދޫގެ ލޮބުވެތި ރައްޔިތުން މިތިބީ ފަލަސްތީނުގެ ރައްޔިތުންނާއެކު. އަޅުގަނޑުމެންގެ ދުޢާއަކީ ފަލަސްތީނުގެ ރައްޔިތުންނަށް ކެތްތެރިކަން ދެއްވާ، ޔަހޫދީ އަނިޔާވެރިކަމުން ފަލަސްތީނުގެ ރައްޔިތުން ސަލާމަތް ކުރެއްވުން. އަދި ފަލަސްތީނުއަށް މިއަދު، ފަލަސްތީނުގެ ރައްޔިތުންނަށް މިއަދު މި ލިބެމުންދާ އަނިޔާއާ ނިކަމެތިކަން އަޅުގަނޑުމެން ދިވެހި ކޮންމެ ރައްޔިތަކަށް މިދަނީ ހަމަ ލޯމަތިން ފެންނަމުން. އަޅުގަނޑުމެން މިއަދު ހިތެއް އޮތް އެއްވެސް އިންސާނަކު، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަކަށް އަދި މުސްލިމަކަށް ނުވިކަމުގައިވެސް، ހިތެއް އޮތް އެއްވެސް އިންސާނަކު މިއަދު ފަލަސްތީނާ މެދު އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ރަޙްމު ނޯންނާނެ ކަމަށް. އަޅުގަނޑު އެދެނީ ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް ފަލަސްތީނާއެކު ތިބުމަށްޓަކާ ތިބޭކަން ޔަގީންކޮށްދިނުމުގެ ގޮތުން، ފަލަސްތީނުގެ މިއަދު ނިކަމެތިވެފައިވާ ބޭފުޅުންނަށް، ނިކަމެތިވާ ރައްޔިތުންނަށް ހެޔޮ ދުޢާ، ޚާއްޞަކޮށް ހެޔޮ ދުޢާ ކުރުމަތީ ދެމިތިބުން. އަދި ވެވުނު ވަރަކުން ފަލަސްޠީނުގެ ރައްޔިތުންނަށް އެކި އެކި ގޮތްގޮތުން މި ހުޅުވިފައިވާ ފަންޑު ފޮށިތަކަށް ކޮންމެވެސް އެއްޗެއްލާ އެހީތެރިކަމުގެ އަތެއް ދިއްކޮށްލުން. ފަލަސްޠީނުގެ ރައްޔިތުންނަށް އަނެއް މުސްލިމް އަޚުންނާ އުޚުތުންނަށް ކުރަމުންގެންދާ އަނިޔާ އަޅުގަނޑު ހަމަ ހަރުކަށި އިބާރާތުން ކުށްވެރިކޮށްލާ. އަޅުގަނޑު ދުޢާއަކީ މާތް ﷲ ފަލަސްޠީނުގެ ރައްޔިތުންނަށް ކެތްތެރިކަން ދެއްވާ، ޔަހޫދީންގެ ކިބައިން އެ މުސްލިމް އަޚުންނާ އުޚުތުން ސަލާމަތް ކުރެއްވުން. I love Palestine. އުނދަ ވަރުގަދަ ބަޑިއަކަށް ނުސިހޭނެ ތިޔަ ހަމަލާތަކަށް، ދުންތަކުން ފޮރުވާލިޔަސް ހިތްވަރު މަމެން ނުގުޑާނެޔޭ. ފަލަސްޠީނުގެ ބިމަށް 1948 ވަނަ އަހަރުން ފެށިގެން ވެރިވެގަނެ، ފަލަސްޠީނުގެ ރައްޔިތުންނަށް ބައިނަލްއަޤްވާމީ ގާނޫނުތަކާ ޚިލާފަށް އިޒްރޭލުން ދެމުންދާ ހަމަލާތައް އަޅުގަނޑު ކުށްވެރިކުރަން. ހަމަ އެގޮތަށް އަޅުގަނޑު ހަމަ ގޮވާލަނީ މި ދެންނެވިހެން ގާނޫނާ ޚިލާފަށް ވަޒަންވެރިވެފައިވާ ވަޒަންވެރިވުން ނިމުމަކަށް ގެނެސް، އެތަނުން ފަލަސްޠީނުގެ ބިމަށް ފަލަސްޠީނުގެ އަހުލުވެރިންނަށް ލިބިގެން ދިޔުން. އަދި މަސްޖިދުލް އަޤްޞާގެ ޤަޟިއްޔާއަކީ މުޅި އިސްލާމީ އުއްމަތުގެ ޤަޟިއްޔާއެއް. އެއީ މުސްލިމުންގެ އެންމެ ފުރަތަމަ ޤިބުލަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ މިސްކިތަށް ކުރިމަތިލައްވާ 13 އަހަރަށްވުރެ ގިނަ ދުވަސް ވަންދެން ނަމާދު ކުރެއްވި. އެކަލޭގެފާނު އިސްރާ ކުރެވުނީ އެ މިސްކިތަށް. އަދި އެކަލޭގެފާނު މިޢުރާޖު ކުރެވުނީ އެ މިސްކިތުން. އެކަލޭގެފާނު އެ މިސްކިތުގަ ނަބީ ބޭކަލުންނާގެން ނަމާދު ކުރެއްވި. މަސްޖިދުލް އަޤްޞާއަކީ އެތަނުގަ ކުރެވޭ އެންމެ ނަމާދެއްވެސް އެހެން މިސްކިތެއްގަ ކުރާ 250 ނަމާދަށްވުރެ ޘަވާބާ ދަރުމައިގެ ގޮތުން އިތުރުވެގެންވާ މިސްކިތެއް. މުސްލިމުންގެ މުޤައްދަސް ތަނެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅުތަކުގައި އެތަނުގެ ވާހަކަ ބަޔާންވެފަވޭ. ކީރިތި ޤުރުއާނުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މިސްކިތުގެ ވާހަކަ ބަޔާން ކުރައްވާފަވޭ. މަސްޖިދުލް އަޤްޞާ ހުރި ބިމަކީ، ފަލަސްޠީނުގެ ބިމަކީ، އާދެ، އެއީ އެތައް ނަބީ ބޭކަލުންނެއް ދިރިއުޅުއްވި ތަނެއް، ވަޙީގެ ބިމެއް، އެތައް މުޢުޖިޒާތްތަކުގެ މަރުކަޒެއް. އެ މިސްކިތް ފުރަތަމަ ބިނާ ކުރެވުނީވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބީ ބޭކަލުން އެ ބިމުގަ އުޅުއްވި ދުވަސްވަރު. އަދި އެއީ މުސްލިމުންގެ ބިނާއެއް. ތާރީޚީ ގޮތުން ބަލާއިރު، މުސްލިމުން އެތަން ބިނާކުރުމަށްފަހު، ޔަހޫދީންނާ ނަޞާރާއިން އެތަނުގެ މައްޗަށް ވެރިވެގަނެ، އެތަން އެބައިމީހުންގެ އަޅުވެތިކަމުގެ ދަށަށް އެތައް ފަހަރަކު ގެންގޮސްފަވީ ނަމަވެސް، އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ޤަބޫލުކުރަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތް ބަދަލުކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބީ ބޭކަލުން ދޮގުކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީން ބަދަލުކުރި ޔަހޫދީންނާ ނަޞާރާއިންނަކީ އެތަނުން އެންމެ އިންޗިއެއްވެސް، އެތަނުގެ ކިތަންމެ ކުޑަ މިންވަރެއްވެސް އެބައިމީހުންނަށް ޙައްޤުވެގެންވާ ބައެއް ނޫންކަމަށް. އަދި އަޅުގަނޑުމެން މުސްލިމުން ޞައްޙަ ޢަޤީދާގެ މަތީގަ މިތިބި މީހުން އަޅުގަނޑުމެން ޤަބޫލުކުރަނީ އެތަނުގެ ޙައްޤުވެރިންނަކީ އެއީ އަޅުގަނޑުމެން ކަމަށް. އެއީ ޙަޤީޤަތަކީވެސް. އަދި މިއަދު ޞަހްޔޫނީ ދައުލަތެއް ޤާއިމުކުރުމަށްޓަކާ މަސައްކަތްކުރަމުންދާ ޔަހޫދީން އެތަން އަޅުވެތިކޮށްފަ މިވަނީ. އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން އެ ތަނާ މެދު ޣީރަތްތެރިވާން ޖެހޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، މުސްލިމުންނަކީ އެއް ހަށިގަނޑެއްގެ މިސާލުގައިވާ ބައެކޭ. އެ ހަށިގަނޑުގެ ގުނަވަނެއްގެ ވޭނެއް އަޅާނަމަ، އެ ހަށިގަނޑު ހޭލާ ހުރުމުގަޔާ ހުންއައުމުގަ އެކަން ތަޙައްމަލު ކުރޭ. މާނަޔަކީ، އަޅުގަނޑުމެންގެ އުއްމަތުގެ ބަޔަކަށް، އަޅުގަނޑުމެންގެ އުއްމަތުގެ އަޚުންނާ އުޚްތުންނަށް އުނދަގޫތަކެއް ކުރިމަތިވޭ. އެބައިމީހުން މަރާލެވި، އެބައިމީހުންގެ ބިންތައް ފޭރިގަނެގެން ދާއިރު، މުސްލިމުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންގެ ހިތުގަ ރިއްސަން ޖެހޭ، އަޅުގަނޑުމެންގެ ހިތާމާގަ ބައިވެރިވާން ޖެހޭ. ކޮންކަމެއްތޯ އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނީ؟ އަދި ކިތަންމެ ދުރުގަ ތިބި ބައެއް ކަމުގަ އަޅުގަނޑުމެން ވީ ނަމަވެސް، އަޅުގަނޑުމެންނަކީ މީސްކޮޅު ކިތަންމެ މަދު ބައެއް ކަމުގަ ވީ ނަމަވެސް، އުއްމަތަށް ކުރިމަތިވެފައިވާ މިފަދަ ހިތާމަވެރި ދަނޑިވަޅުތަކުގަ އަޅުގަނޑުމެންގެ އަޑު ގަދަވާން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ އިޙްސާސްތައް އަޅުގަނޑުމެން ބޭރުކުރަން އެބަޖެހޭ. ޝުޢޫރުތައް ފާޅުކުރަން އެބަޖެހޭ. އަނިޔާވެރި ޔަހޫދީ ދައުލަތުން ހިންގަމުން އެގެންދާ އަނިޔާވެރި ޢަމަލުތައް އަޅުގަނޑުމެން ކުށްވެރިކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ ހިތްތައް ވަނީ އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުންނާ އެކުގަ ފަލަސްޠީނުގަ މަސްޖިދުލް އަޤްޞާގަކަން އަޅުގަނޑުމެން ބަޔާންކޮށްދޭން އެބަޖެހޭ މުސްލިމުންގެ ހައިސިއްޔަތުން. އާދެ، އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އެންމެ މުހިއްމު ކަމަކީ، އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުންނަށް ހެޔޮ ދުޢާ ކޮށްދިނުމާ، ފަލަސްޠީނުގަ އަޅުގަނޑުމެންގެ މުޤައްދަސް ތަންތަނުގެ ދިފާޢުގަ، މިސްކިތުގެ ދިފާޢުގަ ހަނގުރާމަ ކުރަމުންދާ މުޖާހިދުންނަށް ނަޞްރާ ކާމިޔާބީ މިންވަރުކޮށްދެއްވުން އެދި ދުޢާ ކުރުމާ، ފައިސާގެ ގޮތުން އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުންނަށް ހާލުގަ ޖެހިފައިވާ މީހުންނަށް އެހީތެރިވުމާ، މުސްލިމުން އެއްބަޔަކު އަނެއްބަޔަކަށް އޮންނަން ޖެހޭ އެކުވެރި ކަމުގެ ގުޅުން ދެމެހެއްޓުމާ، އަދި ޔަހޫދީން ހިންގަމުން ގެންދާ އަނިޔާވެރި ޢަމަލުތައް މުޅި ދުނިޔެ ފަޟީޙަތް ކުރުމާ، ބައިނަލްއަޤްވާމީ ޖަމިއްޔާތަކަށާ، ޖަމާޢަތްތަކަށް، އަދި ސަރުކާރުތަކަށް ޕްރެޝަރުކޮށް، އެބައިމީހުންގެ އަނިޔާވެރި ޢަމަލުތައް ހުއްޓުމަށް ގަދަ އަޑުން ގޮވުން، އަދި އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުންނަށް ހެޔޮ ދުޢާ އަބަދާ އަބަދު ކޮށްދިނުން. އަޅުގަނޑުމެންގެ ދަރީންނަށް މަސްޖިދުލް އަޤްޞާއަކީ ކޮބާކަމާ، އެއީ މުސްލިމުންގެ ބިމެއްކަމާ، އެ ބިމުގަ ކަންތައް ހިނގަމުންދާ ގޮތް ބުނެދިނުން. އަދި ރަށު ފެންވަރުގަޔާ ފަރުދީ ލެވެލްގަ ވެސް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ މި ބާވަތުގެ ބައިވަރު ކަންކަން އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ މީހަކީ ވެސް އީމާންކަމުގެ ޙައްޤުގަ އަޅުގަނޑުމެން އީމާންވެގެން މިތިބަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤުގަ އީމާންވެގެން މިތިބަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙައްޤުގަ އެކަލޭގެފާނުގެ އުއްމަތުގެ ފަރުދަކަށް ވީތީ، އެ އުއްމަތަށް ދިމާވެފައިވާ ކަޅު އަނދިރި ދަތި ހިތާމަވެރި ދަނޑިވަޅުތަކުގަ އެ އުއްމަތް އެދި ގޮވާ ފަދައިން، އެ އުއްމަތް އެދި ގޮވާ ފަދައިން، އެ އުއްމަތުގެ މުޤައްދަސް ތަންތަނުގެ ދިފާޢުގަ އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ކުރެވުނު ކޮންމެ ކަމެއް ކިތަންމެ މަދު މިންވަރެއް ކަމުގައި ވިޔަސް ކުރާ ބަޔަކަށް އަޅުގަނޑުމެން ވާން ޖެހޭނެ. އާދެ، ފަލަސްޠީނަށް އެކި ފަހަރު މަތިން އިސްރާއީލުން ދީފައިވާ ހަމަލާތަކުގަ މިއަދާ ހަމަޔަށް ފަލަސްޠީނުގެ 1 ލައްކައަށްވުރެ ގިނަ އާންމުން ޝަހީދުކޮށްލާފައިވޭ. މީގެ ތެރޭގަ އެތައް ހާސް އަންހެނުންނަކާ އެތައް ހާސް ކުޑަކުދިން ހިމެނޭއިރު، އިންސާނީ ހައްގުތަކޭ ކިޔާގެން ވާހަކަ ދައްކާ އެމެރިކާ، ނެދަލެންޑް ފަދަ ގައުމުތަކުން މިކަމަށް ރުހުމުގެ ބަސް ބުނެގެން ތިބޭ ކަމީ އެމީހުންގެ ދެފުށް ދެގޮތްކަން ހާމަވެގެންދާ ކަންކަން. އެހެންނު ޝަހާމާ؟ އާދެ، ޝަމްވީލް ތިޔަ ފާހަގަކުރި ގޮތަށް އިސްރާއީލްގެ އުދުވާންތަކަށް އެންމެ ބޮޑަށް އެހީތެރިވާ އެއްގައުމަކީ އެމެރިކާ. އެމެރިކާއިން ކޮންމެ އަހަރަކު އިސްރާއީލަށް އަސްކަރީ ގޮތުން މަދުވެގެން 3.5 މިލިއަން ޑޮލަރު ހަރަދުކުރޭ. 1949ކުން ފެށިގެން މިއަދާ ހަމަޔަށް އެމެރިކާއިން އިސްރާއީލަށް 85 ބިލިއަން ޑޮލަރުގެ އެހީތެރިކަން ވަނީ ފޯރުކޮށްދީފަ. މިއީ ސީދާ ފަލަސްޠީނުގެ އާންމުން މަރަން އެމެރިކާއިން ކުރާ އިންވެސްޓްމަންޓެއްކަން ފާހަގަކުރަން. އެހެނީ އިސްރާއީލުން އެ ހަމަލާ ދެނީ ސިފައިން ނެތް، ހަތިޔާރު ނެތް، މެސޭލްތަކާ މެސޭލުން ދިފާޢުވާނެ ނިޒާމެއް ނެތް، ވައިގެ ބޮޑެތި ބޮންއަޅާ މަތިންދާ ބޯޓާ ކަނޑުމަތީގެ މަނަވަރުތައް ނެތް ގައުމަކަށް. އިސްރާއީލުން އެ ކުރިމަތިލަނީ އޮއްގަލާ ލަޓިބުރިއެއްގެ އެހީގަ އަމިއްލަ ވަޒަނުގެ ދިފާޢުގަ ތެދުވެ ތިބި އާންމުންގެ މީހުންނަށް. އެމީހުން މަރަމުން އެދަނީ ފަލަސްޠީނުގެ އާންމު ރައްޔިތުން. ސުންނާފަތި ކުރަމުން އެދަނީ އެމީހުންގެ ގެދޮރުތައް. ފަލަސްޠީނުގެ ކުށެއްނެތް މުސްލިމް އަޚުންނާ އުޚުތުން އިޒްރޭލުގެ ނުބާ ނުލަފާ ވިސްނުމުގެ ތެރެއިން ދެމުން ގެންދާ ރަޙުމެއްނެތް ހަމަލާތައް އަޅުގަނޑުމެން އިހަވަންދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ އަދި އަޅުގަނޑު އަމިއްލަ ނަމުގަ ހަރުކަށި ޢިބާރާތުން ކުށްވެރި ކުރަން. އާދެ، މި ދަތިޙާލުގަ ފަލަސްޠީނު ސަލާމަތް ކުރުމަށްޓަކާ، ޙިމާޔަތް ކުރުމަށްޓަކާ، އިސްލާމީ މުޅި އުއްމަތް ތެދުވުން އެއީ މިއަދު ކުރަން ޖެހޭ ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. މިއަދު އަޅުގަނޑުމެން ފަދަ ދިވެހި ރައްޔިތުންނަށް ކޮށްދެވޭނީ ކޮން ކަމެއްތޯ އަޅުގަނޑުމެން ސުވާލު ކޮށްލެވިދާނެ. ކުރެވޭނެ ކަންތަކުގެ ތެރޭގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އަޅުގަނޑުމެންގެ ހެޔޮ ދުޢާ އެބޭފުޅުންނަށްޓަކާ ކުރެވިދާނެ. އެބޭފުޅުންނަށް ނަޞްރާ ފަތަޙަ ލެއްވުމަށް އެދި ﷲ ޙަޟްރަތުގަ އަޅުގަނޑުމެންނަށް ދުޢާ ކުރެވިދާނެ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ﷲ ޙަޟްރަތުގަ ދުޢާއަށްވުރެ ވަކިން ބާރުގަދަ އެއްވެސް ހަތިޔާރެއް ނުވޭ. ހަމަ އެފަދައިން އެބޭފުޅުންނަށް އެހީތެރިވުމަށްޓަކާ ފައިސާގެ އެހީތެރިކަމެއް ވެދެވިދާނެ. ފަލަސްޠީނުގެ ރައްޔިތުންގެ ޙައްޤުގަ ލޮބުވެތި ރައްޔިތުން މި ކުރީގަވެސް އަދި މިހާރުވެސް މި ހިންގަމުންދާ ކަންތައްތައް ހަމަ އަޅުގަނޑުމެންނަށް އެ ގޮތުގަ ކުރިއަށް ގެންދެވިދާނެ. އޭގެ އިތުރުން މިއަދުގެ ޒުވާނުން ސޯޝަލް މީޑިއާގަ އެ ދައްކަމުންދާ ނަމޫނާއަކީ އަޅުގަނޑުމެންގެ ކުރިއަށް އޮތް ޖީލަށް އަޅުގަނޑުމެން މުޅި އުއްމަތް ސަލާމަތް ކުރުމަށްޓަކާ ކުރެވޭ ބޮޑު މަސައްކަތެއް ގޮތުގަ މިވަގުތު ފާހަގަކޮށްލަން. އާދެ، އަޅުގަނޑު މިއަދު އުފާކުރަނީ ފަލަސްޠީނުގެ މުސްލިމް އަޚުންނާ އުޚުތުންނަށް ލިބޭ ކޮންމެ ހިތާމައެއްގަ އަޅުގަނޑުމެންގެ ގައުމު އަދި އިހަވަންދޫގެ ލޮބުވެތި ރައްޔިތުން ބައިވެރިވާތީ. މިގޮތުން އިހަވަންދޫގަ 21 މޭ 2021 ވާ ދުވަހު އިހަވަންދޫގެ ކައުންސިލްއާ، އިމަގު ޖަމިއްޔާ އަދި ކްލަބް ޕޯލްސްޓާ އަދި ހިޔާ ފައުންޑޭޝަންގެ އިތުރުން އާމިނާދިޔޯ ސިއްހީ މަރުކަޒު، ޔުނިޓީ، ޗާލީ އަދި އާރޯ އެކަޑަމީގެ ފަރާތުން މިވަގުތުވެސް ހަމަ ކުރަމުން ގެންދަވާ އަދި އެ ދުވަހަށް ތައްޔާރުވުމަށްޓަކާ ގެންދަމުންދާ އެންމެހާ މަސައްކަތަށް ހަމަ ފުރަތަމަ ޝުކުރު އަދާކުރަން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ ﷲ ގެ ހެޔޮ ރަޙުމަތްފުޅުން ފަލަސްޠީނުގެ ނިކަމެތި ރައްޔިތުންނަށް އެ ލިބެމުންދާ ގެއްލުން ސަލާމަތް ކޮށްދެއްވާ، ފަލަސްޠީނު ރައްޔިތުންނަށް ނަޞްރާ ފަތަޙަ މިންވަރުކޮށް، އެބޭފުޅުންގެ ދިރިއުޅުން ކުރިއެކޭ އެއްގޮތަށް އާރޯވެގެން ދިޔުން. އައްސަލާމް ޢަލައިކުމް. އާދެ، އިސްލާމީ ތާރީހަށް ބަލާއިރު، 14 ވަނަ ގަރުނު ހުސްވެ، 15 ވަނަ ގަރުނަށް އެޅުނުއިރު، އިސްލާމީ ދުނިޔެއަށް ކުރިމަތިވެފައިވާ އެންމެ ބޮޑެތި މައްސަލަތަކުގެ ތެރޭގަ އަލް މަސްޖިދުލް އަޤްޞާގެ މައްސަލަޔާ، އަލް ޤުދުސްގެ މައްސަލަޔާ، ފަލަސްޠީނުގެ މައްސަލަ ހިމެނޭ. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. އަލް މަސްޖިދުލް އަޤްޞާއަކީ މުސްލިމުންގެ ހިތްތަކުގަ އެންމެ މަތީ ދަރަޖައިގަ ޙުރުމަތްތެރިކަން ދެވިފާވާ ތިން ޙަރަމްފުޅުން އެއް ޙަރަމްފުޅު. ނަމަވެސް މިއަދު އެ މާތް މުޤައްދަސް މިސްކިތް ހުރި ބިމުގެ މައްޗަށް އެވަނީ ޔަހޫދީން އަތްގަދަކޮށްފަ. އިސްރާއީލުގެ ޔަހޫދީން ފަލަސްޠީނުގެ މުސްލިމުންނާ މެދު ހިންގަމުންދާ އަނިޔާވެރި ރަޙުމްކުޑަ ލާއިންސާނީ އަނިޔާތަކާ ހިންގަމުންދާ ޤަތުލުޢާންމު އަޅުގަނޑު ކުށްވެރިކުރަން. އަދި މި އަނިޔާތަކަކީ ހަމައެކަނި ފަލަސްޠީނުގެ މުސްލިމުންނަށް ލިބެމުންދާ އަނިޔާތަކެއް ނޫން. މިއީ އިސްލާމީ މުޅި އުއްމަތަށް ލިބެމުންދާ އަނިޔާއެއް. މިއީ އިސްލާމީ މުޅި އުއްމަތަށް ލިބެމުންދާ ނިކަމެތިކަމެއް. އާދެ، ފަލަސްޠީނުގެ މުސްލިމުންނާ މެދު ހިންގަމުންދާ މި ހަމަލާތަކުގަ އެތަކެއް ކުށެއްނެތް ކުޑަކުދިންތަކަކާ އެތަކެއް ބަޔަކު މިވަނީ ޝަހީދުވެފަ. އެތަކެއް ކުޑަކުދިންނެއް މިވަނީ ޔަތީމްވެފަ. އެތަކެއް ހާސް ބަޔަކު މިވަނީ މަގުމަތިވެ ގޮތްހުސްވެ ބިކަވެފަ. އަޅުގަނޑުގެ ދުޢާއަކީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލްމަސްޖިދުލް އަޤްޞާއާ ފަލަސްޠީނުގެ މުސްލިމުން ރައްކާތެރި ކުރައްވާ، ﷲގެ މަގުގަ ޖިހާދު ކުރަމުންދާ މުޖާހިދުންނަށް ނަޞްރާ ސާބިތުކަން ދެއްވުން. އަދި އަލްމަސްޖިދުލް އަޤްޞާއާ ފަލަސްޠީނުގެ ބިން ޔަހޫދީންގެ އަތްދަށުން މިނިވަންވެ، މިނިވަން ބިމެއްގެ ގޮތުގަ ތާ އަބަދު ލެއްވުން. ޝުކުރިއްޔާ. بسم الله الرحمن الرحيم. يا فلسطين، مع قلة عددنا الأرض تسيل بالدموع ولك تكبير. تتألم هذه الأرض كما تتألمين. أعين شعبنا تبكي لما تتألمين من الظلم. أيدي شعبنا مرفوعة تدعو الله راجيا خيرا لك. يا فلسطين الحبيبة، اصبري واثبتي، فالنصر قادم إن شاء الله. އިރުމަތީ ގުދުސާ އެ ސަހަރުގެ ބިންތަކާ އެ ސަހަރުގަ އުޅޭ ދިރިއުޅޭ އާއްމު ރައްޔިތުންނަށް އިސްރާއީލުން ދެމުންގެންދާ ހަމަލާތަކަކީ، ހިންގާ ޖަރީމާތަކަކީ، ބައިނަލްއަގްވާމީ ގާނޫނުގެ ދަށުން އިސްރާއީލަށް ނުކުރެވޭނެ އަދި ޣައިރު ގާނޫނީ އަމަލެއްކަން. ޝައިޚު ޖައްރާހުގެ ބިންތަކާ އެ ބިންތަކުގަ ދިރިއުޅޭ ފަލަސްތީނުގެ ހައްގުތަކާ މެދު ޝަރީއަތް ހިންގުމާ ހުކުމް ކުރުމަކީ އިސްރާއީލަށް މިއަދު ލިބިގެން ވާނެ ހައްގެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު އެ ހިންގަމުން ގެންދާ ޣައިރު ގާނޫނީ ލާއިންސާނީ އަމަލުތައް ހަރުކަށި އިބާރާތުން ކުށްވެރިކުރަން. ޔާ ﷲ، ފަލަސްތީނުގެ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުންނަށް ރައްކާތެރިކަމާ ސަލާމަތްކަން މިންވަރުކޮށްދެއްވާނދޭ. اللهم انصر المسلمين في فلسطين. ފަލަސްތީނުގެ މުސްލިމުންނަށް ނަޞްރު ދެއްވާނދޭ. އާމީން. އާދެ، މިއަދު ފަލަސްތީނުގެ ބިމުން އެއިވެނީ ވޭނާ ކެކުޅުމުގެ އަޑު، ހިތްދަތިކަމާ ހިތާމާގެ އަޑު. އެތައް އިމާރާތްތަކެއް ފުނޑުފުނޑުކޮށް އެދަނީ ބިމާ ހަމަކުރަމުން. މިހާތަނަށް އާއްމުންގެ 200އަށްވުރެ ގިނަ މީހުން މަރާލާފި. އޭގެ ތެރޭގަ ކުށެއްނެތް މައުސޫމު ކުޑަކުދިން ހިމެނޭ. އެމީހުން މަރަމުން އެދަނީ ހަނގުރާމާގެ މައިދާނެއްގައެއް ނޫން. އެމީހުން މަރަމުން އެގެންދަނީ އަމިއްލަ ގެދޮރުގަ ތިއްބަ. ނަމަވެސް، މިއަޑު އަހާ މުސްލިމުންގެ ދިފާޢުގަ ތެދުވާނެ ވެރިން ނެތޭ ދެންނެވުމަކީވެސް ދޮގަކަށް ނުވާނެ. މިއަދު މިއިވޭ އަޑަކީ ކުށްވެރި ކުރަމޭ، ކުށްވެރި ކުރަމޭ ގޮވާ އަޑު. ނަމަވެސް މީ މިހާރު އިސްލާމީ އުއްމަތް އެކަތިގަނޑަކަށްވެ، އެއްބައިވެ، އަމަލީ ގޮތުން ތެދުވަން ޖެހޭ ވަގުތު. ފަލަސްތީނުގެ މުސްލިމުންގެ ދިފާޢުގަ ގުރުބާންވާން ޖެހޭ ވަގުތު. އާދެ، ޝަމްވީލް ފާހަގަކުރި ފަދައިން އަހަރެމެން އިސްލާމީ އުއްމަތް މިއަދު އެކަތިގަނޑަކަށް ވެގެން މަސައްކަތްކުރަން ޖެހޭ. ފަލަސްތީނުގަ މަރަމުން އެދަނީ އަހަރެމެންގެ އަޚުންނާ އުޚްތުން. އެމީހުންގެ ދިފާޢުގަ އަހަރެމެންނަށް ކުރެވެން އޮތް ގޮތަކުން މަސައްކަތްކޮށް އެހީވާން އެބަ ޖެހޭ. އަޑުއުފުލަން ޖެހޭ. މުސްލިމުންގެ އެންމެ ބާރުގަދަ ހަތިޔާރަކީ ދުޢާ. އެހެންކަމުން އަހަރެމެންގެ ނަމާދުތަކުގަ އެމީހުންނަށް ހެޔޮ ދުޢާ ކޮށްދޭން އެބަ ޖެހޭ. އާދެ، މިހާ ހިސާބަށް އާދެވުނުއިރު މިވަނީ މި ޕްރޮގްރާމް ނިމުމަކަށް އައިސް. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް އިންތިޒާމްކޮށް ކުރިއަށް ގެންދިއުމުގަ އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދިން ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. މާތް ﷲ އަހަރެމެންގެ މުސްލިމުންގެ އުއްމަތް އެކަތިގަނޑެއް ކަމުގަ ލައްވާށި. ފަލަސްތީނަށް ނަޞްރާ ކާމިޔާބު މިންވަރު ކުރައްވާށި. ވައްސަލާމު ޢަލައިކުމް.